నమస్తే గురుగారు. నమస్కారం. ఇప్పుడు మనం చూసుకున్నట్టయితే ఈ వింటర్ సీజన్ సంబంధించి జలుబు, దగ్గు, తర్వాత బాడీ పెయిన్స్ రకరకాలుగా వచ్చి ఫీవర్‌తో పాటు వస్తా ఉన్నాయి. సో, దీనికి ముఖ్య కారణం ఏమనుకోవచ్చు? ఆయుర్వేదంలో ఎలాంటి ట్రీట్మెంట్ ఉంది వీటిలో? వాతావరణ మార్పుల వల్ల హ్మ్. సహజంగా జరుగుతూ ఉంటుంది. రెయినీ సీజన్ వెళ్ళిపోయి వింటర్ సీజన్ వచ్చింది, శీతాకాలం. హ్మ్. ఈ శీతాకాలంలో ఏంటంటే జలుబు, రొంప, దగ్గు ఇలాంటివి వచ్చే అవకాశం ఉంటుంది. హ్మ్. ఎందుకంటే అప్పుడు వచ్చినటువంటి మురికి నీరు అవ్వచ్చు, డస్ట్ అవ్వచ్చు, ఇవన్నీ కూడా మంచు కురుస్తుంది. మంచు వల్ల కూడా హ్మ్. చలి చేత కూడా ఎక్కువగా జలుబు, రొంప, దగ్గు వచ్చే అవకాశం ఉంది. హ్మ్. సో వీటిని మనం జాగ్రత్తగా పరిశీలించినట్లయితే వాతావరణ పరిస్థితుల వల్ల వస్తున్నాయి కనుక మరి వాతావరణానికి తట్టుకునేలాగా చలి నుంచి ప్రొటెక్షన్ హ్మ్. చేసుకోవాల్సిన అవసరం ఉంటుంది. బయటకు వెళ్ళినప్పుడు లేదా ఉదయం ఎర్లీగా లేసినప్పుడు మంచు కురుస్తున్న వేళలో లేవకూడదు, లేదా అలా లేసినా కూడా మనకి స్వెటర్స్ వేసుకోవడం, ఉలెన్ దుస్తులు ధరించడం హ్మ్. ఇలాంటివి చేసినట్లయితే కొంతవరకు జలుబు రొంప రాకుండా కాపాడుకునే అవకాశం ఉంది. హ్మ్. అలాగే ఈ శీతాకాలంలో ఆహారం వచ్చేసి వేడిగా ఉన్నటువంటి పదార్థాలు తినడం, అలాగే నిల్వ చేసినటువంటి ఆహార పదార్థాలు తినకపోవడం శ్రేయస్కరం. హ్మ్. అండ్ ఇంత శీతాకాలంలో కూడా చాలామంది చల్లటి నీరు తాగడం, చల్లటి కూల్ డ్రింక్స్ తాగడం చేస్తూ ఉంటారు. అది ఎంత మాత్రం ఆక్షేపణీయం కాదు. కాబట్టి కూల్ డ్రింక్స్ కానీ, అతి చల్లని నీరు కానీ, అతి చల్లని పదార్థాలు కానీ తీసుకోకపోవడం సర్వత్రా శ్రేయస్కరం అని చెప్పచ్చు. హ్మ్. ఎస్. అంటే మనం చూసుకున్నట్టయితే ఇప్పుడు ఎక్కువగా చూసుకున్నట్టయితే ఆయుర్వేదం వల్ల అంటే ఇప్పుడు మనం చూస్తా ఉంటే ఎక్కువగా మెడికల్ షాప్‌కో లేకపోతే ఆర్ఎంపీ డాక్టర్ దగ్గరికి వెళ్తా ఉంటారు. సో, ఆయుర్వేదం అనేది ఎవరు అంత ప్రిఫర్ చేయరు కదా! సో, దానికి మీ సమాధానం ఏంటి మరి? ఇక్కడ మీ ప్రశ్నలో ఒకటి ఉంది, నిగూఢమైనటువంటి ప్రశ్న ఉంది. హ్మ్. చాలా మంది జలుబు, రొంప, దగ్గు అనగానే, జలుబు చేసింది అనగానే మెడికల్ షాప్ వెళ్ళి తెచ్చేసుకుంటారు. హ్మ్. మెడికల్ షాప్‌కి వెళ్ళి జలుబు కోసం తీసుకొచ్చుకున్నట్టు మాత్ర అవ్వచ్చు, దగ్గు కోసం తీసుకొచ్చుకున్నటువంటి మాత్ర అవ్వచ్చు, అవి వేసుకోవడంలో ఏంటంటే రియాక్షన్స్ మందు వికటించేసి చాలా రకాల ప్రమాదపు అంచుల్లోకి వెళ్ళే అవకాశం ఉంది. హ్మ్. సింప్లీ ఏదైతే జలుబు రొంపకు వేసుకుంటామో ఆ మెడిసిన్ వల్ల హార్ట్ డిసీజెస్, హార్ట్ అటాక్స్ రావడానికి అత్యంత ఎక్కువ అవకాశాలు ఉన్నాయి కనుక కౌంటర్ సెల్స్, సొంత వైద్యం అసలు చేసుకోకూడదు. హ్మ్. అలా చేసుకున్నట్లయితే ఇప్పటికీ టెంపరీగా జలుబు తగ్గుతుందా, తగ్గుతుందేమో చెప్పలేము. తగ్గినప్పటికీ ఇంటర్నల్గా మందు వల్ల ఇతరత్ర చెడు చేసే అవకాశాలు ఎక్కువగా ఉన్నాయి. ఇందాక చెప్పుకున్నట్లు గుండె జబ్బులు రావచ్చు, లంగ్స్ పైన ఇన్ఫెక్షన్స్ ఏర్పడవచ్చు, చెస్ట్లో ఇతరత్ర మార్పులు రావచ్చు. కాబట్టి అలాంటి మందులు తీసుకోవడం కానీ, సొంతగా వైద్యం చేసుకోవడం కానీ చేసుకోకూడదు. ఓకే. మీరు ఎలాంటి వైద్యం చేస్తారు మరి మీ దగ్గరకు వచ్చినప్పుడు? ఎలాంటి చూసినట్లయితే గృహ వైద్యం, ఇక్కడ జలుబు దగ్గుకి మామూలుగా జలుబుకి చూసినట్లయితే ఇంట్లోనే అద్భుతమైనటువంటి చిట్కాలు ఉంటాయి, అవి పాటించవచ్చు నిరభ్యంతరంగా. ప్రతి ఇంట్లోనూ బ్లాక్ పెప్పర్ పౌడర్ ఉంటుంది, బ్లాక్ పెప్పర్ ఉంటుంది. ఏంటి మామూలుగా బ్లాక్ పెప్పర్ పౌడర్ ఒక అర స్పూన్ 1 కప్ టీలో వేసేసుకొని మరిగించేసి రోజు ఉదయం సాయంత్రం తాగుతూ ఉన్నట్లయితే జలుబు ఉన్నట్లయితే తగ్గిపోతుంది. దాంతోపాటు లిటిల్ బిట్ కొంత దగ్గున్నా కూడా తగ్గిపోతుంది. అలాగే ఇంకొక చిన్న చిట్కా మామూలుగా ఏంటంటే లసూన, చిన్న ఉల్లిపాయలు లేదా వెల్లుల్లి అంటాం జనరల్, వెల్లుల్లి ప్లస్ చిల్లీ పౌడర్ 2 కలిపేసి కారపొడి కింద తయారు చేస్తూ ఉంటాం. వెల్లుల్లి కారం అంటారు. ఆ కారపొడిని మొదటి 2 ముద్దలు, భోజనానికి ముందు 2 ముద్దలు వెల్లుల్లి కారంతో తింటూ ఉన్నట్లయితే జలుబు తగ్గిపోయే అవకాశం ఉంది. ఇంత అద్భుతమైనటువంటి అవకాశం మన ఇంట్లోనే ఉంది కాబట్టి అది వాడి తగ్గించుకోవచ్చు. అలా వీలు కాని పక్షంలో తప్పనిసరిగా మాలాంటి అనుభవజ్ఞులైన డాక్టర్స్ని సంప్రదించాల్సిన అవసరం ఉంటుంది. అలాంటి పరిస్థితిలో మీ శరీర తత్వాన్ని బట్టి, ఇతరత్ర లక్షణాలను బట్టి మందులు ఇవ్వడం జరుగుతూ ఉంటుంది. దానికి కాను ప్రివెన్షన్, జలుబు ఒకరికి వచ్చిందంటే ఇంట్లో అందరికి వచ్చే అవకాశం ఉంటుంది ఒక్కొక్కసారి. సో అలాంటి పరిస్థితుల్లో మెడిసిన్స్ అడ్వాన్స్గా వేసుకునే అవకాశం ఉంది. ఈ అవకాశం ఎందులో లేదు, ఇక్కడ ఉంది. ఒకరికి జలుబు అయితే అందరికి వస్తుంది కనుక ఇంట్లో అందరూ వాడచ్చు. ఇక్కడ కాఫెక్స్ అని చెప్పేసి పౌడర్ ఉంటుంది. ఇదేంటి, ఒక అర స్పూన్ 1 కప్పుకి వేసేసుకొని టీ లాగా పాలు వేసేసి టీ పౌడర్కి బదులుగా ఈ మెడిసిన్ వేస్తూ
ఉదయం సాయంత్రం తాగినట్లయితే జలుబు రొంప దగ్గు ఉన్న వాళ్ళకి తగ్గుతుంది, లేని వాళ్ళకి కూడా రాకుండా అడ్వాన్స్గా కాపాడుతుంది. ఎప్పుడైతే ఊర్లో జలుబు దగ్గు ఎక్కువగా ఉంటుంది లేదా ఒక ఇంట్లో వచ్చింది ఒకరికి అంటే మిగతా బ్యాలెన్స్ పీపుల్స్ కూడా అలా తాగేసేయచ్చు. దీనివల్ల పూర్తిగా తగ్గిపోయే అవకాశం. అంటే సీజనల్లీ రాలేదు, సో ఇప్పుడు ఊర్లో అందరికీ జలుబు దగ్గు వస్తుంది. అలాంటి పరిస్థితుల్లో మనం ఒక వారం రోజులు 10 రోజులు తాగేస్తే సరిపోతుంది. జలుబు దగ్గు రాకుండా అడ్వాన్స్గా ప్రివెన్షన్ ఫర్ కోల్డ్ అండ్ కాఫ్ దానికి పనిచేస్తుంది. అంటే చిన్న వాళ్ళకి పెద్దవాళ్ళకి ఏ సంబంధం అలాంటి సంబంధం లేకుండా 5 years అబోవ్ పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఏ సంబంధం లేకుండా మగ ఆడ స్త్రీ పురుషుల భేదం లేకుండా ఎవరైనా తాగొచ్చు. 5 years అబోవ్ పీపుల్స్ నుంచి తాగొచ్చు. ఓకే, ప్రెగ్నెన్సీ లేడీస్ కూడా, ప్రెగ్నెన్సీ లేడీస్ అయినా ఎవరైనా ఎలాంటి ఆక్షేపణ లేదు, అందరూ తాగొచ్చు. ఓకే, దీనివల్ల పూర్తిగా జలుబు దగ్గు రొంప తగ్గే అవకాశం ఉంది. ఓకే సార్, మిమ్మల్ని సంప్రదించాలంటే ఎలా కింద కనబడే నెంబర్కి, లేకపోతే ఏ విధంగా ఇక్కడ ఒక హైదరాబాద్ లో మాత్రమే మీ బ్రాంచ్ ఉందా లేకపోతే ఎక్కడ ఉండొచ్చు? మా హాస్పిటల్ వచ్చి ఓన్లీ హైదరాబాద్ లోనే ఉంది. ఇక చెప్పాలి అంటే మంత్లీ సెకండ్ సండే ఇన్ కరీంనగర్ టౌన్ లో సెకండ్ సండే మాత్రం ఉదయం 10 o'clock నుంచి ఈవినింగ్ 8 వరకు చూస్తుంది కరీంనగర్ డిస్టిక్ లో. సో వేరైజ్ అక్కడ మంత్లీ 1 day అంతే. మిగతా ఒరిజినల్ హాస్పిటల్ అంతా ఇక్కడే మీరు చూస్తున్నటువంటి ఆసుపత్రి ఏదైతుందో ఇందులోనే చూస్తాం. ఇంకెక్కడ ఎలాంటి బ్రాంచెస్ లేవు. ఇంకా ఎవరైనా ఇలాంటి బాధతో పాడుతున్నా లేదా ఇంకా ఇతరత్రా ఏదైనా సమస్యలతో అనారోగ్య సమస్యలతో బాధపడుతున్నప్పటికీ స్క్రీన్ పైన మా నంబర్ స్క్రోల్ అవుతూనే ఉంటుంది. ఆ నంబర్కి ఫోన్ చేసి మీ సమస్యలు చెప్పినట్లయితే మీతో స్వయంగా నేరుగా నేను మాట్లాడి మీ యొక్క సమస్యలకి సరైనటువంటి పరిష్కారం చూపించే అవకాశం ఉంది. ఓకే, థ్యాంక్ యూ అండి. ఏమన్నా డౌట్స్ ఉన్నా కానీ దీని మీద క్లారిటీ కోసం కింద కనబడే నెంబర్ కోసం కాల్ చేసి మనం ఏంటి అంటే మన లైఫ్ ఎలా ఉండబోతుంది దాని మీద కూడా కొంచెం అంటే మనం ప్రాక్టికల్గా చూసుకుంటే ఆయుర్వేదం అనేది కొంచెం మనం చూస్తూ ఉన్నాం. అంటే లైఫ్లో ఎలాంటి ఇబ్బందులు రాకుండా చూస్తుంటాం కాబట్టి మనం ఏమైనా కావాలనుకున్నప్పుడు డాక్టర్ గారి నెంబర్కి కాల్ చేసి ఒకసారి మీకు కావాల్సిన పూర్తి వివరాలు తెలుసుకోండి. థ్యాంక్ యూ.